రైట్ నౌ ప్రార్థన చేద్దాం. జీవము గల దేవునికి ఆయన ఇచ్చిన వాక్యాన్ని బట్టి, ఆయన ఇస్తున్నటువంటి నడిపింపును బట్టి దేవునికి మహాఘనత, దేవునికి ఘనమైన నామానికి అన్ని వేళలా స్తుతి స్తోత్రం చెల్లిస్తున్నాం. క్రీస్తు యొక్క మహిమ, మహత్యం, అధిపత్యం, అధికారం యుగములకు పూర్వం ఇప్పుడును సర్వయుగములకును కలుగునుగాక. ఇంకా రక్షణ పొందుకోలేకున్నారా? ఇంకా బాప్తిస్తం అనేటువంటి పునర్జన్మ సంబంధమైన స్థానాన్ని అనుగరించలేకపోతా ఉన్నారా? రైట్ నౌ ఇప్పుడే దేవుడు ఇచ్చినటువంటి అవకాశాన్ని వెడవద్దు. దేవుడి మహా అవకాశమును మీకు అనుగ్రహించినప్పుడు నీటి ద్వారా బాప్తిస్తం పొందుకొని దేవుని ద్వారా రక్షణ పొందుకొని దేవునికి కుమార్తెగా ముద్ర వేసుకొని ఆయన రాకడ సమీపంగా ఉన్నదనుక పగటి వేళ మీకు మరీ సమీపముగా ఉన్నదని, మీరు ఇంతకుముందు విశ్వాసులు అయినప్పటికంటే ఇప్పుడు రక్షణ మీకు మరీ సమీపముగా ఉందని గుర్తెరగండి. ఇప్పుడు రక్షణ మీకు సమీపముగా ఉన్నది. అంధకార క్రియలను విసర్జించండి. తేజో సంబంధమైన యుద్ధోపకరణములు ధరించుకొని అంధకార సంబంధమైనటువంటి స్థితి నుంచి వెలుగు సంబంధమైనటువంటి స్థితిలోకి రండి. ఆ వెలుగు ప్రభు అయిన యేసుక్రీస్తు వారు కనుక నిశ్చయముగా చెడు మార్గాన్ని విడిచిపెట్టు, అలరితో కూడిన ఆటపాటలు విడిచిపెట్టు, మత్తయ్యను కామ విలాపములోనేనో అన్నిటినీ విడిచిపెట్టి యేసు వైపు చూడు, యేసు వైపు, గురి వైపు చూడు. పాత ఉన్నవన్నీ మరిచి ముందున్న వాటి వరకు దేవుని యొక్క ఉన్నతమైన పిలుపుకు కలుగు బహుమానం కొరకు నువ్వు గురి వద్దకు పరిగెత్తాల్సిన పరిస్థితి ఉంది. కావాలంటే నీకు రక్షణ ఆనందం, రక్షణ అవసరం. కనుక ఖచ్చితంగా నువ్వు నీటి ద్వారా బాప్తిస్తం పొందుకొని అంధకార సంబంధమైనటువంటి క్రియలను విసర్జించి తేజ సంబంధమైనటువంటి యుద్ధోపకరణములు ధరించు. అపవాదిగాడి సంబంధమైనటువంటి తంత్రాలు ఎదిరించుటకు సర్వాంగ కవచములను నువ్వు ధరించాల్సిన సమయం ఆసనమైంది. సహోదరి సహోదరుడా, నిశ్చయముగా నీటి ద్వారా బాప్తిస్తం పొందుకుని వాడు తను తాను భద్రం చేసుకుంటాడు. కనుక దుష్టుడు వాడిని ముట్టడు. దుష్టుడు మిమ్మల్ని ముట్టకుండా ఉండాలంటే రక్షణ ఆనందం పొందుకొని ఉండాలి. సువార్త సమాధానమైనటువంటి జోడును తగిలించుకొని సువార్తను ప్రకటించేటువంటి స్థితి కావాలంటే దేవుని ప్రియకుమారుడుగా ముద్ర వేసుకోవాలి. ఇంకా ఎంతకాలమో నిరీక్షణ లేని వాడే ఉంటావు, ఇంకా ఎంతకాలం లోకం వైపు చూస్తావు, ఇంకా ఎంతకాలం భూ సంబంధమైన సంగతుల యొక్క విచారణ చేస్తున్నావు. అవన్నీ విడిచిపెట్టి ఇకనైనా దేవుని తట్టు తిరుగు.